우리 빵빵 한다. 에? 빵빵 혼나. 에? 빵빵 한다. 우리. 검찰도 결국 아이고, 국민을 이뻐. 위해서 존재하는 것이고 국민이 범죄로부터 안전하도록 지키기 위해서 있는 것 아닙니까? 그런데 검찰이 수사권이 있다고 해서 국민의 인권을 무시하고 밀어내는 방식으로 왜? 수사를 한다는 것은 그래 왜? 국가 최고 통치권자로서 또 행정부의 수반으로서 응당하게 그 방침을 제기할 수